বুঝছো নি? ও বাগনাগু যদিন থাকবো, ওই দিন কষ্ট করমু। বুঝছো নি? তোমারে বারে বার কইলাম, আমার ফুয়া গুতারে আনিলাই, হুন। দে না, ইগুর মাত মাতিস না। ফুয়া ফুয়া করস কেনে? খানোখা আমার বৌমারে ডিস্টার্ব করবো। ইসলামউদ্দিন, ও ইসলামউদ্দিন, ইসলামউদ্দিন। কে? তারে তো ঠিক চিনলাম না। হ্যাঁ, আমি অইলাম কটাই মিয়া, আর তাইন অইলা মিসেস কটাই গো মাই। কটাই আর মিসেস কটাই। আচ্ছা, ইকানো কেনে আইছইন তে? আসলে আমরারে মনে কয় চিনরায় না, নায় নি গো মাই? তুমি আমরার বৌমা না নি বেটি? বৌমা? হোয়াটস বৌমা? কিতা মাতরা? ও বেটি, আমি অইলাম ইসলামউদ্দিনর মামা, আর তাইন অইলা আমার বউ, এর মানে ইসলামউদ্দিনর মামি, আর তুমি তার বউ না নি? আচ্ছা, বাদ দেও, ইসলামউদ্দিনরে ডাক দেও। হ্যাঁ? আসসালামু আলাইকুম মামা। ওয়ালাইকুম আসসালাম। ও আইছি বেটা। আচ্ছা, ভালা আছইন নি? ও ভালা। এ রে ও বেটা, ও তাইন অইলা তোমার মামি, ভিডিও কলে যে দেখছিলে, চিনরায় মনে হয় না নি? আসসালামু আলাইকুম মামি, ভালা আছইন নি? ওয়ালাইকুম সালাম। আলহামদুলিল্লাহ, ভালা রে পুত। তুমরা ভালা আছো নি? আলহামদুলিল্লাহ, ভালা আছি মামি। তুলো না, সালাম করো মামিরে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি গো বৌমা? ওই, বেটি ভালা আছইন। ও বেটা, তো কয়দিন থাকবায় ইতে? মেবি 25 তারিখ পরে যাইতাম পারি। চিন্তা করিও না বেটি, মামি আইছি না নি, আর কুনু অসুবিধা অইতো নায়। মামি? মামি আইছো মানে? ও বেটি, তুমি তাইন যতদিন দেশো আছো, তোমার তান সুবিধা অসুবিধার লাগি আমরা জামাই বউ হাজির। ইসলাম, what is this? আহা, তুমি বুঝতায় না, ই আমার একমাত্র মামা, আইজ থাকি অনো থাকবা। হোয়াট? ইকানো তারা থাকবা মানে? বুঝলাম না। ও বৌমা, আমরা থাকলে আশা করি তোমার কুনু অসুবিধা অইতো নায় বেটি। ওহ, ডিসগাস্টিং। ও বেটা ইসলাম, বেটি কিতা ট্রেনিংর কথা কইয়া গেলা না কিতা? লাগতো না বেটা, আমার সব জাত কাম জানা আছে। না মামা, ইটা ট্রেনিং না। ঠিক আছে, আউক্কা, ঘরো আউক্কা। ওই, গিয়া রান্দা বাড়া করো। আমার বাগনার কিবা পেটো ভুক লাগছে। না মামা, তাড়াহুড়া করবার দরকার নাই। আফজলে কিতা করে? আর কইও না রে বাবা, আস্তা দিন খালি বাপ পুতে কাজ্জা করো। হায় রে হায়, ইগু আমার ফুয়া, ইগু তোমার ফুয়া। হাসানি, অখানতা মনো থাকে যেন। আচ্ছা, তে আর আপনারা দরবার করইন না যেন। আও, ভিতরে আও। ওই, আও, আও, অখান তুমি মনো রাখিও। যাও। আমি ভাত খাইতাম কিলান, রানতাম কিলান, থাকবো কিলান, ইতা তারা বুঝে না, কুন্তা বুঝে না, কুন্তা না। আমি কুলহারা কলঙ্কিনী, আমারে কেউ ছইও না গো সজন। এ আব্দুল, না খাড়া যাই, কই যাইতে? ইয়াল্লা রে, তুমরা মনে কয় কুন্তা জানো না। দেখছো না নি ইসলাম ভাই আইছইন। আম্মা আব্বা আমারে ফালাইয়া গেছইন গি। ই কিতা কস বে? ইসলাম ভাই দেশো আইছইন লন্ডন থাকি, আমরা থাকি জানি না। ওই, ওই। হাছাউ বা খবিছর ফুয়াইন, তুমরা বিশ্বাস করো না নি? ও নাই। ও গেফো খান মারিছে কিন্তু এ। ও বা, হুনো, ইটা তো তার অভ্যাস। কটাই চাও না নি? কটাইর সন্তান বলে কথা, বুঝছো নি? ফেরতর ফেরত। এরে মনাই নাছে নাই, গাইল দিস না কইলাম, এসে কামড় মারি লটকি যাইমু। কিতা কইলে রে কটাইর চাও, হে? কামড় মারিয়া লটকি রইতে যেমনে মারমু ছাত্তি দি বাড়ি, চিনস নি? চিনস নি আমারে? এ বিয়াদবি কার লগে করস? বিয়াদবি করস কার লগে? ও নাই। ও নাই। যে তুই তার লগে মাত। আমি আই রে ভাই, I, I. এ রে মতইউদ্দিন, অনো খাড়া হুসেন। তলর উপরে বাগার। এ রে। তুমি তারে ডরাইয়া বাগরায় না রে বো, হে যে কইছে কামড় মারি লটকি রইমু, ইখান ডরাইয়া তুমি বাগরায় না। আমি জানি তুমারে, আমি চিনি বন্ধু। তুমি যাইরায় গি যেমনে হুনছি ইসলামউদ্দিন লন্ডন থাকি আইছে, তুমি যাইরায় গি মাল মারাত, আমারে লইয়া যাইবায় বন্ধু, ইলা একলা নায়। দূর রে ভাই, ইখান তুই ভুল, ইখান ভুল, ইখান হাছা নায়। হাছা অইলে গিয়া কামড় মারি যদি লটকি যায় রে ভাই, ইগু অইছে রে বাপ, যা। ইয়াল্লা রে সোনা, তুমরার তো মনে অয় বিশ্বাস অর না। দেখতায় নি আমি কামড় মারতাম পারি কি না? তে দেখি যাইন মার, মার, মার বে, মার। পাগল বে, পাগল বে, ইগু বে, কামড় মারি আমার কান নিবো গি, পাগলর কুনু আইন জানা আছে নি? চাইলে কেনে বে মনাই নাছে নাই। চা আর অগুর কান দিওটা খাইলাই। সকাল থাকি কিচ্ছু খাইছি না। এই মনাই, দেখরে নি তার হাব ভাবটা দেখরে নি? কান নিবো গি, কামড় মারি, এর লাগি কইলাম রে ভাই, যাইতাম গি আমি বাদ। এ মতই, হ্যাঁ? তুই বুঝছস নি, তুই দুনিয়ার মাঝে সবচেয়ে সেরা বুদ্ধিমান, হে? তুই তো চাইরে কুনু রকম ফিসকিয়া যেমনে হুনছস ইসলামউদ্দিন ভাই লন্ডন থাকি আইয়া বাংলাদেশো ল্যান্ড করছইন, তোর অখন হজম অর না কিচ্ছু। তুই কফতে যাইতে গিয়া পাউন্ড ডলার অতা মারতে, আমারে তুই চিনাইতে নি? তুই আমারে চিনাইতে নি? এ, ইগু তো বাটিয়া, ইগু তোরে কিতা মারতো, ইগু তোরে কিতা মারতো? হুন, দুই বন্ধু একলগে যাইমু, কুনু উলি দিবে না, ঠিক আছে? হাফ লেডিসের ঘরে হাফ লেডিস। এ মতই না বতই, কিতা কইছত আমারে? Half ladies. হাছানি? ওই হাফ লেডিস। দে তোর গুদ খাইমু। ও, ও ভাই, এই, বন্ধু, বন্ধু। ওই, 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 সুতা বে বন্ধু, সুতা। ইয়া, এ আফজল। তুই কিতা করলে? তুই করলে কিতা? অখন এক জেরা আমার পেট ভরছে। আমারে কিতা কইছে অগি? কইলাম নি রে তোরে, ইগু বেবাট। আচ্ছা, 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 আমি বিচার দিমু, তার বাপটার বিচার দিমু। যাগি, এই, কই যাইতে, যাগি, যাগি, কই যাইতে? দি, দি। অইছে, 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 উলি দিস না, উলি দিস না। চল বাড়িত যাই, চল। ইয়া মালিক, অগুর কামড়ে মরিছি রে নিবে। কুত্তার 48টা কামড় আমার কম্বলো এক গুয়ায় মারছে। আমি অতা কামড় খাইয়াও বাঁচলাম। তুই হর, তুই বন্ধু না শত্রু রে? আমারে তো ইচ্ছা করি কামড় খাওয়াইছস। আচ্ছা, অইছে, অখন চল বাড়িত চল। এই কুত্তার কুত্তা, হর ইনতো নি। হর। শুনিয়া যাই ভাই। কিতা? বিকালে যাইমু ইসলামউদ্দিন ভাইর বাড়ি, বুঝছস? না, অনে না, অনে না। আটো, আটো, সামনে এই যে। ওই, ওই, বেবাটের পায়ে কামড় মারছে না দেখি, তাই আমার। ভালা লাগে না আমার। আমি না করছিলাম, আমি দেশো আইতাম না। সবটাই নোংরা, সবটা নোংরা করিলার আমার। ইখানো বইতাছো কেনে? হুনো, ভালা লাগে না। ভাবছিলাম দেশো আইয়া কয়টা দিন আমি শান্তিতে থাকমু। ইখানো অশান্তি কিতা অইলো? অশান্তি নায় নি তে? কই থাকি তুমি গাইয়া ভূত দুইটারে আইনা বাড়িত জাগা দিছো? ডিসগাস্টিং। আল্লাহ মাবুদ, আত্মীয় স্বজন লগ ছাড়িতাম অইবো নি? আত্মীয় স্বজন? পয়সা থুড়া দিয়া বিদায় করি দিতায়। অত ফুয়াক কিতা তোমার? বাড়িত আনা লাগবো বইয়া? তুমি জানো না আমি ইতা ভালা পাই না? আহা, তারা আনায় তো তোমার লাভ অইছে। তোমার কামকাজো আত পাতাইরা তারা। হাছানি, লাভ দেখিলিছো? ওকে। কিতা কিতা লাভ আমার অইছে, কও চাই? আহা, বেটিয়ে রান্দা বাড়া তোমারে হেল্প করিলরা। মুরব্বি বেটায় বারা বাজার টাজার হতা করি আইনা দিরা। হেল্প অর না নি? ইস, কি সুন্দর তুমি হিসাব মিলাই দিলায়। আর আস্তাটা ঘর যে আমার নোংরা করিলিরা তারা, ইখান তুমি দেখরায় না নি? আহা, চিন্তা করিও না, আমি আছি না নি, পাইমু নে হতা, don't worry. Don't worry, কাজটা তো তারা ঠিকউ কররা, আমি ইতা সহ্য করতাম পারি না, তুমি তো জানো আমার প্রবলেম। মাইজি, ও মাইজি, ও জানু বেটি, জানু বেটি গো। এই, এই, কি করে? এই, এই, হারামজাদার ফুয়া, তুই নি কিতার লাগি? এই, আল্লাহ, আল্লাহ। হুনো চাইন তান মাত। তোমার লগে মানষে অলা মাতইন নি? কিলা মাততাম? এই, গুলামর ফুয়া, তুই যেমনে মাতবি, তাবলা হলো। ইয়াল্লা রে সোনা, তোমার জামাই দিয়া ফেরত গো জানু বেটি। এই, হারামজাদার ফুয়া, বালা বালা যাগি, নাইলে বাড়িয়াই নিমু, সিধা কইলাম। দেখো চাইন গো জানু বেটি, আমি কার গেছে থাকতাম, কিতা খাইতাম? ও দেখো চাইন, আমার ফুয়ারে যেন ফালাই আইলো, হে খাইতো আছিল কিতা? আল্লাহ, হে বলে, এই, কছাই, ইগুতারে জন্ম দিছস কিতা জানি? ওরা পরশু দা। ফেরত বেটার মাত হুনরায় নি গো জানু বেটি। এই, এই গুলামর গুলাম, এক কাম কর। 100 টাকা বিষ লইয়া যেছাখানো এক সাইডে দি পড়িয়া খাইয়া মরি যাগি যা। ও কি জাত মাত মাতলাইতা তুমি, কও চাইন? কইলাম না নি, তোর জামাই যে ফেরত গো জানু বেটি। আচ্ছা, সত্যি, লন্ডনি বেটি হলে যদি দেখ, হায় রে হায়। মামা, কে আইছে? মাত হুনা যায়। ও, আরে, ও, আমার ও আফজল, তোমার ভাই। বালা নি ভাই? বালা আছি। কিতা গো বউ, তুমি বালা আছো নি? বউ? এই, ইতা কিতা? আহা, তুমি বুঝতায় না, এ সোজা সুজা মানুষ। এই, এই, বেবাটর বেবাট, খবর উঠে, খবর আমি, বাড়ি কর। দেখলায় নি গো জানু বেটি, কটাই পুড়াই দিয়া মারি দিল। ইসলাম, আমার কিন্তু অখন অসহ্য লাগের। আহা, এ আমার মামুর ঘরর ভাই। এই, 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 নবডুঙ্গ, ওই যা, সেই বাড়ি, যা। তুমি ইতা কিতা মাতো? কই যাইতো আমার ফুয়া? ই, বেটা একলা একলা নানি মজার মজার খানি খাইতো আমারে উপাস রাখিয়া। আচ্ছা, একটা কথা তুমি সাফ সাফ কও চাইন আমারে। তোমার মনর মাঝে কিতা? কিতা করতায় তুমি? অউ ঢং দেখার লাগি আমি দেশো আইছি নি? Okay, just go inside. I'll see to it. It's too much, Islam. এরে, ও, ও বাবা, তুমি এক কাম করো, 2-3 দিন লাগি যাও গি মনাইর বাড়ি। আমি কইয়া দিমু নে, যাও। ই, যাও গি মনাইর বাড়ি। তুমি যাও গি, আমি ইসলাম ভাইর লগে থাকমু। এই, হারামজাদার ফুয়ারে কিতা যে করি আমি। আহা, হে কুনানো যাইবার দরকার নাই। আপনারা সবাই অনো থাকবা। অয়, অয়, আমার ফুয়া থুইয়া আমি থাকমু কিলা? আমার ফুয়া অনো থাকবো। অসম্ভব, ই খাচ্চররে লইয়া ইনো থাকমু কিলা? এরে হুন, এখনো আঞ্জা অইছে না, তোর ফুয়াগুরে কই যাইতো পারি। আহা, কেনে মামা থাকা যাইতো না? অনো স্পেয়ার রুম আছে, তারে কই অনো থাকি যাইতো। এই যে বাবুজি। এই। ইনতা কর ফেরত, তোর ফেরত। আমি থাকলে না নি বেটা, আমি খাওয়াই, খাইতো পারি। এই, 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 তুমি ইতা কররায় কেনে? কিতা কইছে তোরা? বুঝলাম কি? দেখো তো, বেটিরে কুন সময় কিতা কইবো, হকল দিন তোরে উড়া খাওয়াইবো, হকল দিন তোরে খাওয়াইবো উড়া। ও বন্ধু, মনাইছান পাখি রে বন্ধু, মনাইছান পাখি, মতয়ে ডাকি তুমি বাড়িত আছো নাকি? ও বন্ধু। এ, কোন বিজাংরা রে? বিজাংরা গান গাইলো না? বিজাংরা নায় বন্ধু, তোমার বন্ধু মতই। এগুরে। মতই, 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 মতই। তুই জান টাইমে কেনে রে? কিতা অইছে? ইসলাম ভাই যেন লন্ডন তনে আইছইন, যাইতে নু কইলে তাইনর বাড়ি। ওই, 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 আমি তো ভুলি গেছলাম বে, বাড়িত হুতুরি অইছলাম। আচ্ছা, তে চল। এ রে, খাড়াও। তুমি নু কইলে আমারে লগে নিবায়। কিতা কইলে তুই আমার লগে যাইতে? ইনো কিতা আমি দাওয়াত খাওয়াত যাইরাম নি? না শিন্নি খাওয়াত যাইরাম? হি, যা যা, আনো বেল্লারি উঠে ডেলডেলা মুখ আর বেলবেলা মাত। যে আমারে নেও, আমারে নেও, হি। তোর কিতা বেটাইন্তে তোলাম ভালা লাগে নি? কছাইন আমারে। আমারে দেখিয়া তোর মন ভরে না, হি, মন ভরে না। অমন আইছান। খাইছলু তার দোষ। এরে মুখ খারাপ করিও না কইলাম কিন্তু। ইসলাম ভাই অইলা আমার বড় বইনর ক্লাসমেট, আমারে যে মায়া করইন। অয় ও বন্ধু, হি টাইমে তাই বউত চিঠি আদান প্রদান করছে, মানে উকিল আছিল, উকিল। আচ্ছা, এই, কছাইন আনাইর ফুড়ি বানাই বানাই এখন মাঝে মাত্রে। এই, খালি এটুকু উকলাতি করছস না অ্যাডজাস্টমেন্ট ক্লাসমেটও আছলে তুই, হি? হতে পারে। এ রে, আইজকু মতই ভাই দেখিলাইন সবতা। এ আনাইর ফুড়ি কিতা দেখাইতে, কিতা দেখাইতে, দেখা যায়, আচ্ছা, দেখা। আচ্ছা, আচ্ছা। লাগতো নায় গো বইন। মাঝে মাঝে তো আমি মলম লাগাইয়া দেই। এ বাদে তো তাইনর হুশ জাগাত আয় না। দেখা নি কিতা মাতরা। হায় রে হায়, আমি তো অউ কথাউ তুমারে বুঝাইতাম চাইরাম, এরে হুনো। একজন মানুষ বিমান চড়িয়া লন্ডনো মাটির থাকি দেশো আইছে। অখন আগে আমি যাই, মতইও যাইবো, গিয়া আগে দেখিয়া, এখানে অনেক মানুষ আছে বিমান সিমান চড়িয়া আইয়া দেশো বেমার পড়ি যায়, অসুস্থ অই যায়, বুঝছো নি? বেল্লাত তো উঠিয়া কইলায় যে তুমারে লইয়া যাইতাম। আগে সে বেশে বালা টিকে বুঝিয়া শুনিয়া পজিশন বুঝিয়া বাদে না তুমারে লইয়া যাইতাম। কিতা কও? অয় গো বইন, আগে গিয়া আমরা দুইজনে দেখিয়া পরে তুমি যাইবায় নে, সময় করি যাইবায়। অয়, অয়। ইখান সুন্দর করি কইলে কিতা অয়? অত ঘুরাই গেছে মাতার দরকার কিতা? এরে হুনো, তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম, অখন সসম্মানে দয়া করিয়া তুমি ঘরো যাও, ঘরো যাও, আর একলা বাড়ি ঘর, বুঝছো নি? ঘরো দরজা উরজা লাগাইয়া রাখিও, আমি তো যাইরাম গি অখন বাড়িত। অইছে, আমার লিগা টেনশন করা লাগতো না, আপনে কই যাইতা যাউক্কা গি। আচ্ছা, যাইমুনে, তুই যাগি, তুই ঘরো গেলে আমি শান্তি, যা। ইয়াল্লা রে ভাই, ইয়াল্লা রে ভাই, তোর কি বউ নিবে? লাগে তো আগুনের লুক্কা। হায় রে ভাই, মাতিস না, আমার লাগি অতা একটু দরকার, আইও, মানে আমার ঠিক করতে পারতো না, আগর খাইছলত রইছে এখন। ফাকিরে আমার। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটাইন, কই যাও? চাচা, আমরা আফজলরে তুকাইরাম বা। বাড়িত গিয়া দেখলাম কেউ নাই বা। পাইতায় কিলা, আমরা তো সব আমরার বাগনার বাড়ি। অতদিন জানতাম মামুর বাড়ি বাগনা বইতল। ঠিকউ তো আছে, অখন বাগনার বাড়ি মামু বইতল, অখানউ তো কইতো চাইরে, নায় নি? না বা, ইতা কিচ্ছু নায়। আফজল কিতা তুমাতান লগে নি? এই হারামজাদারে গেছলাম গি ফালাইয়া। অইলে গুলামর ফুয়া আমারে তুকাই তুকাইয়া গেছে গি আমার বাগনার বাড়ি। অউ কিতা কও বা, হে একলা বাড়িত থাকবো কিলা? তারেও বইতল বানাইলাও। ধুর বেন্দা গুলামর ফুয়া, কারে কিতা কইরে? বেন্দা গুলাম কিতা বা? বাড়ুয়া, বাড়ুয়া, আস্তা জীবন তার বাপে আমার বাড়িত বাড়ুয়া অইলো। অইছে রে বাবা, কই যাইতায় যাওগি। হাছাখান কইলাইছি না, এর লাগি একটু লাগি গেছে। আচ্ছা, ও রমজান, আমার আফজলগুরে কটা দিন তোর বাড়িত রাখস না কেনে? আমি নায় রে বাবা, মাফও চাই, দোয়াও চাই। কেনে রে? হে তো তুমরার বন্ধু বে। মামা, গতবার কিতা করছলো মনো আছে নি বা? কিতা বেটা? মাত্র একদিনর লাগি টাউনো গেছলাম, আমার হালার বিয়াত অনো থইয়া। আগিয়া তান বিছনা ভরাইছে ফেরতর ফেরতে। ধুর, ইতা কিতা কর? মনো অয় বেবাটি কুন্তা খাওয়াইল, বাড়িত তো ইতা করে না। আমি পারতাম না রে বাবা। আর দে সুলতান। যাইও। যাও, যাও। আল্লায় জানে গুলাম বাচ্চা কিতা যে করে। ও আম্মা, আম্মা গো। কই গো জানু বেটি? ও জানু বেটি। জানু। চিল্লাইলে কিতার লাগি? আর তোর ফুয়া জুতা কেনে একটা গড়া মানুষ না বলি রে? তোমারে নায় গো মাই, আমার জানু বেটিরে ডাকরাম। এ চুপ, চুপ, চিল্লাইবে না। জুতা খুলা নাইলে বারোইয়া যাগি। আমার মাথা শেষ, আমার আস্তাটা ঘর নাই। দূর, দূর, তুই ডাকিও না, তোর লগে মাতরাম না। চুপ কর, বেয়াদব, চিল্লাইবে না। ছাড়তে হয়। ইয়াল্লা, ইয়াল্লা। বৌমা, কিতা করছে বেটি আমার ফুয়া? কিতা করছে না? কত বড় বেয়াদব। জুতা লইয়া আইয়া আমার সারা ঘর নোংরা করিলিছে। আমি কইলাম জুতা খুলতো নাইলে বারোইয়া যাইতো। হে বেয়াদবি করে আমার লগে। ইয়াল্লা। ও বেটা আফজল, তোরে কইছি না নি জুতা বাইরে খুলিয়া থইয়া আইতে? ই বেটিগু বেয়াদব, ইগুর লগে মাতিয়া লাভ নাই, আমিও জুতা খুলতাম না। চুপ বেয়াদব, চুপ। আমার নানি আর জানে জানে না, আমি আজকেও তুমরারে বিদায় করার ব্যবস্থা কররাম, ভালা লাগে না আমার। কিতা লাগে বৌমা? ও, তোরে কইছি না নি জুতা বাইরে খুলিয়া থইয়া আইতে? যা, জুতা বাইরে খুলিয়া থইয়া আইতে, যা, বাবা, যা। পারতাম না, আমি বাড়ি যাইতাম গি। যাইবে রে বাবা। আব্বা। এরে, তুমার মনে মনে কিতা? আমার কিচ্ছু অইলো না। গাইয়া বউ তো কল দিয়া তুমি ঘর ভরাইলিছো, আমার সহ্য অর না। আহা, আরেকটা সপ্তাহ, একটু আগে চললাম। আর একদিনও নায়, আইজউ সবটিরে বিদায় করবায়। আসলে বিষয়টা ওটা হইছে। ও লন্ডনি, বালা নি? মনাই নি রে? বুঝছইন নি রে? ও ভাইসাব, আপনে যেমনে হুনছি দেশো আইছইন, আর দেরি করতাম পারলাম না। সব কাম কাজ ফালাইয়া থইয়া আইছি আপনারে দেখাত। ওই, বালা করছো রে ভাই। ই মতইয়ে দেখি মাতে না, আমার লগে গুছা উছা না কিতা? বার চাইরাম ভাইসাব, আগে তারটা শেষ করিলাউক। আপনে বালা আছইন নি ভাইসাব? বালা রে ভাই। যাও চাইন তুমি একটা চা দেও তারারে। চা দিতাম আমি কেনে? কামলা তো করিয়া আনিয়া রাখছো, তারারে কও না গিয়া। ভাইসাব, চা খাওয়া লাগতো না, আমি আর মতই মাত্র খাইয়া আইছি, বুঝছইন নি? বাজারো খাইয়া আইছি। আচ্ছা, খাইতে না, তে ঘরো আইও। জি না ভাইসাব, বইতাম নায়। আমরা কাম কাজ ফালাই আইছি। জি ভাইসাব, বইলে রুজ মরবো আর কি। ও, বুঝছি। তে কিতা নু বিচারি কেনে রাগ করলা? জি ভাইসাব, ভাবিয়ে তো রাগ করবো, আপনে বাঙ্গাইতা। ভাইসাব, তে আর যাই কি না কিতা? আচ্ছা, মনাই, দেখা অইবো ইনশাআল্লাহ, বালা থাকো। ওকে, আসসালামু আলাইকুম। হ্যাঁ, আইছস নি কুন্তা? চা ফুটা আইলে কিতা অইলো নে? তে তুই কুন আমরার কাম কান্তা ফালাই আইলি? ঘর কান্তাত গিয়া বইলে কিতা অইলো নে তো? ঠাটা পড়ি গেলো নে নি? দূর বেটা, তুই কইলে চা খাইতে নায়, ঘরো গিয়া বইলে লাভ আছে নি, ক চাই? এ ব্যাপার, ঘরো গিয়া বইয়া চা খাইলে অইবো নি, হি? আমরা তো আইছি বে থুড়া পাউন্ডর লাগি, গিয়া যদি বইতাম তাইলে হয়তো পাউন্ড দিলাইলো নে বেটায়। ও আচ্ছা, আচ্ছা, বুঝছি। তো কত পাউন্ড পাইলায় বা মনাই মিয়া? 200 পাউন্ড দিতা আছলা। আমার আবার পয়সার কুনু দরকার নাই। নিয়া কিতা অইতো, ক চাই? মনরে বুঝ দে নে। আট, আট, আট। চল। কিতা রে? কত মারলায় দুইওটায়, হ্যাঁ? লন্ডনি রে। এক পয়সা নাই রে বাজান। এরে হুন মতই ছুড়া, মিছা মাতা বালা বে, অইলে জিতা মিছা মাতা বালা নে। এরে কটাইচ্ছা, খানোখা রে বাবা, দালাল গোত্র আগুন দিও না, বুঝছো নি? লন্ডনি যদি দিতা আমরারে, তাইলে কিতা তুমি নিবায় কি নিবা? ইনো লুকাইতাম কেনে আমরা? অয়, অয়। অয়, অয়, ইখান তো হাছা। অইলে মনো কয় তুমরার একটু লস অইগেলো, নায় নি? পুরা লস রে বাবা। আমরাও আওয়ার আর সময় পাইছি না। ও সোনা ভাই, ইতা কিতা কইবে মতই ছুড়া? এই, পয়সা খুঁজারও কিতা একটা সময় আছে না কিতা তুমরার? আস্তা দিনে রে বাবা, দুইও বন্ধুয়ে প্ল্যান করিয়া আইলাম। ও সোনার মায়া, ইয়ানো দেখি বিচারার মগজ বালা না। ও বাবা রে, কারবারি করে কারবারি অকল। আমার বাগনার মিজাজ সম্বন্ধে তুমরার ধারণা অইগেছে না কিতা? ও বাবা, আইয়া দেখি তারা জামাই বউ নু মাইর করের। ইতা কিতা মাতছ বেটা? মাইর করে? ও তারা কিতা লইয়া মাইর করে? ইখান তো জানি না রে বাবা। আমরারে বকশিস না দিয়া বেটা দৌড় মারি নু হামাই গেলো বউর কান্দাত। ও আচ্ছা, আচ্ছা, ইখান বুঝছি, এক কাম করি, আরে, পয়সা পাইবায় নিশ্চিত। কাইল একবার আইও। ও কটাইচ্ছা, হাছা কইরা নি বা? ওই, ওই, এরে হুনো, আমি থাকমু নে সামনে, লইয়া দিমু নে, কাইল একবার আইও, মনো করি আইও। আচ্ছা, কটাইচ্ছা, তে এখন যাইগি, বন্ধু আটো। হ্যাঁ, ওই যাও, যাও, যাও। বুঝলা? দুইওটায় আইজ একবার কিতা লইয়া বাইর করো। ও মনাই ভাই, মনাই ভাই। কে? রমজান ভাই, সুলতান ভাই, কিতা ব্যাপার? কুনু দরকার নি, তাইন তো ঘরো নাই। ও সুলতান, এক কাম কর, আয় ঘরো যাই গিয়া বই। এই, উবা উকাতে, আমি একলা ঘরো, আপনারা ঘরো যাইরা গি, কিতা ব্যাপার? তো কিতা অইলো? আমরা কিতা বাদ ফুয়াইন নি? কিতা রে সুলতান, মাতস না কেনে? কিতা যে কও মামা, তুমার লাখান ফুয়া এগু গাঁওত আছে নি? বাদ ভালা বিষয় নায় তো, তুমি তাইন এখন যাওগি, পরে আইও। তাইন কই গেছইন গো, কইলাও, জরুরি এক দরকার আছে। বেশি জরুরি দরকার অইলে আমার গেছে কইয়া যাওগি। হ্যাঁ? কার কিতা দরকার? কিতা রে রমজান, সুলতান, তুমরা আমার বাড়িত কেনে? আমার একলা ঘর, একলা দুয়ার, একলা বউ, কিতা বিষয় খুলাসা করিয়া ফটফটাইয়া কও চাই। না বা, আইছলাম তুমার গেছে এক কামে, ও বার চাইরাম। কিতা গো? তাহমিনা সুলতানা তামান্না আক্তার পপি, হি? আমার লগে যেহেতু তারার দরকার, তাইলে তুমি কেনে খাড়া অইলা কেনে? কেনে ফিল্ডিং মারো বেটাইন্তর লগে? বেটাইন্তরে দেখতে মজা লাগে নি? তুমি ঘরর ভিতরে দরজা লাগাইয়া বইলায় না কেনে? তারার দরকার অইলে আমি যত সময় আইছি না, আমার চেচিত বইলো নে। ও হুনো মা, তারা আইছে তুমার গেছে দরকারে, তারা চেচিত বই থাকতো নি? তে লইয়া যাও গি ঘরো, লইয়া যাও গি, অত আগে জানাতে। কিতা বা? ও মনাই ভাই, তুমি তো আমরারে অপমান কররায় বা। আমরা তো বিনা দরকারে তুমার গেছে আইছি না, দরকারেউ আইছি। আমার ভুল হয়েছে, আমি শর্মিন্দা। মনাই মিয়াকে আপনারা ক্ষমা করে দিন। আচ্ছা, রমজান আলী, সুলতান বাহাদুর, পেশ করো, কোন দরকারে তুমি তাইন আইছো আমার গেছে? ও সুলতান, কও বে আমরা কিতা লাগি আইছি? না বা, আমি জানি নি তুমি কিতা লাগি আইছো, তুমি কও। ই কিতা কছ বে? বুঝিলাইছইন মনাই মিয়া, টেনাই মেম্বারর ফুয়া, ব্রেইন বুদ্ধি বালা অইলে, লেখাপড়া কম অইলে কিতা অইছে? মিস পপি বেগম, এক কাম করো, আমার খালা গল্লাটা মিঠা তেল সরিষা খাইলকু যেগু আনছি 150 টেকা দিয়া, ওগুতা বালা টিকে গল্লাত তেল লাগাইয়া লইয়াও চাই। যাও, লইয়াও গিয়া যাও। খাড়াই রইলা কেনে? তুমারে আমি 100 দিন কইছি না, হিয়াল কুত্তা আইলে দরজা খুলতায় না। তুমারে কইছি না, ইতারে বালা টিকে দুরমুজ দিলাই কয়টা। ওই, ওই, হিয়াল কুত্তা আইয়া ডাকতা, আর আমি দরজা লাগাইয়া বই থাকতাম। আর হামাই যিতা বাদে গিয়া। হুনরে নি, আমরারে হিয়াল কুত্তা ডাকের। ও সোনার মাইতে কিতা করবে তুই? এই, যা রে, মারলাম না। এ সুলতান, এ বাবা। মানে ধরছেন। আচ্ছা রে বা, আইজ বাদ দিলাও। তার একদিন কি আমার একদিন? আচ্ছা রে বা, আইজ বাদ দিলাও, তার বাড়িত আইছইন, ও বুঝো না নি? ও সোনার মাই, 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 দেখরায় নি, তেলতেলির ফুয়া বাঘার উদ্দিনর তামশায় উঠিয়া করে সুলতান ধরবে, বুঝা যার আমারে ফিটিলিবে। এই, তুই কার কিতা, কার কিতা, আমি কিতা চিনি না? তুই কার ফুয়া? তোর বাপেও বেটা আমার সামনে মাতইন না বে, আর তুই ওতা ইয়া কররে, আচ্ছা। অন্তর তোরে তুই কো চাইন, তোরে আমি কিতা করতাম? কিতা করতাম তুই কো? কইরাম আইছি জরুরি এক দরকারে, ভুলিলিছি। লাগাইছো আমরার লগে কাইজ্জা। মনে হয় ইসলাম উদ্দিনর বাড়ি গিয়া কুনু লাভ অইছে না, আর ফতফতি রাখবে। এই, এ রমজান আলী, ও দিলে নি, তুই আলু তরকারির মাঝে তেল ছাড়া বাগার, মনাইর তো মগজ পুরা নষ্ট করিলে। তুই হিদুক কেনে মনে করলে, তার বাড়িত অতখান কষ্ট করি গেলাম আমি আর মতই, তার বউয়ে মাইর লাগাইয়া থইছে, তার মন মিজাজ ভালা না। এক কাপ চা খাইতা পারলাম না, একটা টেকাও দিল না। এর মাঝে তুমরা করায় বেড়াছেড়া। এই তুই ঘরো যা, তুই ঘরো যা। আচ্ছা, আমি যাইরাম গি। তে যাও ভাবি ঘরো, দুই কাপ চা বানাইও আমরা। ওই। ও সোনার মাই গো, সুলতান, হুনি যা। তোর বাপরে হেদিন আমি তোর কথা মিলাইতে পারতাম। তোর কথা। ও না, গুলামর ফুয়াইন, গুলামর ফুয়াইন। হ্যাঁ, ইগু মনাই বেটে নার ফুয়া। এ পপি, এ তাহমিনা সুলতানা তামান্না আক্তার পপি আনার ফুড়ি। আজকে তোর মাথা। কিতা অইছে বে? কান্দস কেনে? শয়তান বুড়ি আমারে মারছে। কে, তোর মায় নি? না বা, শয়তান বুড়ি আমারে মারছে। দূর, যেমনে বাবু বাড়ি শয়তান বেটি, ই খালি শয়তান বেটি, শয়তান বেটি, কিতা করলে? এ রে, আস্তে মাতো, এমন তারা জামাই বউ মাইর করে। মাইর করে? কেনে? কারে লইয়া? ও তো আমরারে লইয়া। ই কিতা? হে, আমরারে লইয়া না, তোর ফুয়ায় কুনতা করছে? আমি নানি খালি জুতা লইয়া নানি পাকঘরো হামাই গেছলাম। জুতা ইখান পাও থাকি খুলতায় পারো না নি বা, নবাবর ফুয়া? আমি নবাবর ফুয়া না, গোলামর ফুয়া। নানি গো জানো বেটি। ফাটকি বাগে হারামজাদার ফুয়া। মারো, হকলে মিলে খালি আমার ফুয়ারে মারতেউ থাকো। হকলে মিলিয়া মানে? তুই মারছত না কিতা? না বা আব্বা, ও শয়তান বেটিয়ে মারছে। কার কথা কও? আর কে? তোমার লন্ডনি বৌমায়। ইতা কিতা কও? আমার ফুয়ার গাত আত তুলিল। তোমার কিতা? ফুয়ারে দিয়া তো তোমার কুনু দুখ দরদ নাই। থাকতো কিলা? তোর ফুয়ারে না করছি না আইতো না। ও মাইজি, ই শয়তান বেটার লগে মাইতো না। আইও আমরা বাড়িত যাইগি। আমরা নায় হারামজাদার ফুয়া, তুই বাড়িত যাইবে। আয়, আয়, আমি তোরে নিয়া বাড়িত দিই। কই যাইতায় লইয়া? তারে মনাইর বাড়িত নিয়া দিয়াই। না, না, আমি যাইতাম না। যাগি রে ফুত, 4-5 দিন বাদে তো আমরা এমনেউ আইরাম। ওই, এই রে, হিনো থাকলে আরো ভালা থাকবে। তবে অখন হামে, আঞ্জই যা, কাইল বিয়ানে মনাই আইলে মনাইর লগে যাইবে গি। ও জানো বেটি, দেখো জান কিতা কয়। না করিস না রে ফুত, আমরা তো তোর ভালার লাগি কইরাম। অইছে, এক কাম কর, আমার সেইটা বাদ দাও। আও। আমার কষ্ট কেউ বুঝে না। বেটা আইছে বাগনার বাড়ি গোলামি করতো। মাশাআল্লাহ, যে সুন্দর কদু। ইটা তো আমরা লন্ডন পাই না রে। বন্ধু, রোহিত, ইয়া মাবুদ, বাক্কা দিন পরে দেখা অইলো। ইয়া, প্রায় 11 বছর পরে, ইয়া। ইয়া মাবুদ, বন্ধু, তুমি কুনদিন আইছো? ও তো সামনে, সামনে। ইয়া মাবুদ, কই আছলা? ও তো সৌদি আরব আছে। আচ্ছা, বিয়া শাদি করবার লাগি আইছো নি না? জি, জি, জি। বিয়া শাদি করিয়া আইছো নি? আল্লাহ, খুব সুন্দর লাগে রে, বারাইছি। দেশ গ্রাম দেখবার লাগি আসলে, আমরা তো ইটা দেখতাম পারি না, এর লাগি দেখবার আইছি, খুব সুন্দর লাগে। ভাবি, দেখা খবর কি? ভালা আছো? তোমার সুন্দর লাগে নি? জি, জি। আল্লাহ, ছোটবেলার কথা মনো আছে নি? জি। ইয়া আল্লাহ, আমরা কতটা খেলাধুলা করতাম, অনেক চেঞ্জ অই গেছে এখন। বন্ধু, কতদিন থাকবা দেশো? না বন্ধু, এখন 25 তারিখ পরে যাইমু গি বর্ষ। তো প্রায় 11 বছর তোমার বাদে দেখা অইলো তোমার লগে, খুব সুন্দর লাগলো। আচ্ছা বন্ধু, দেখা অইবো, হ্যাঁ? ইনশাআল্লাহ, ওকে, দোয়া করিও। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা নি বা? জি ভাই। মতই, তোমার খবর কিতা? হ্যাঁ, আছি, আছি। মতই, তারারে চিনলাম না। ভাই, আমি সুলতান। আর আমি রমজান আলী। ও আচ্ছা, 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 আচ্ছা। তুমি তো শিয়ান অই গেছো বা। ইয়া আল্লাহ, ইয়া ভাইসাব, আপনে দেখি একবারে রাখ অই গেছইন। ইয়া আল্লাহ ভাইসাব, আমি আপনারে হুরু থাকতে দেখছলাম, এখন দেখি বাক্কা সুন্দর অই গেছো। আগে আন্দে সুন্দর খাওয়াইতা আপনে আমরারে। জি। ও মতই, তুমি রাগ করো কিতা লাগি? আলহামদুলিল্লাহ, আমার তো শরীর খুব ভালা। বুঝরা না নে ওয়া, হে একটু আপনারে তেল মারে, এগু তার পুরানা খাইছলত। কিতা বা মতই, আগর লাখান তেল মারা ভিতরে ছাড়ছো না নি? ইয়া আল্লাহ, ইয়া আল্লাহ ভাইসাব, ওই তো। ময়লা লাগছিল ভাইসাব, আমি ছুটাইয়া দিছি। জি। দরকার কিতা? দরকার নি ভাইসাব, দরকার তো তেমন কুনতা নাই, আপনারে দেখার দরকার আছিল আমার। আচ্ছা, আচ্ছা, ঠিক আছে, ধরো। না, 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 ভাইসাব। লইলাও, লইলাও, কিন্তু লইলাও রে বা। না, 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 লইলাও রে বা, লইলাও। ভাইসাব। লইলাও রে বা, লইলাও, লইলাও, লইলাও। সব নি ভাইসাব আমারে? আচ্ছা, লইলাও, লইলাও। আল্লাহ। তিন। আর তেল মারা কিছু ছাড়িও। তারা দিলাই 1000 করি ভাইসাব। আচ্ছা, তোমার ইচ্ছা, তুমি দিলাইতে চাইবে। রাখিলাও। না, রাখিলাও, তুমি নেও গি। শরমাইও না, না, নেও গি। রাখিলাও, সিনান একবার আইছে। ভাই, মন বড়। রাখিলাও। আচ্ছা। আচ্ছা, তোমরা গুনতে খাইলিও, আর ইনশাল্লাহ দেখা অইবো নে, আমার লাগি দোয়া করিও। ইয়া আল্লাহ, মামা, ইতা না দিলেও অইতো। আমরার দোয়া আছে আপনার লাগি এমনেও। আমরার লাগিও দোয়া করইন যান। আচ্ছা, আপনারা ভালা থাকো। আচ্ছা, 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 আচ্ছা। আর বাড়ি মুখে একবার আইও। জি, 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 মামা। ওকে, আল্লাহ হাফিজ। আসসালামু আলাইকুম। রহমতুল্লাহি ওয়া বারাকাতুহু। কিতা বেটা নেই? তোমরার কিতা মন ভরছে না নি? হ্যাঁ? মন তো ভরলো না বেটা, তুই না থাকলে তো হকলটি আমরা নিলাম না বেটা। তোমরা নিলায় না, তোমরা কুফার কুফা। তোমরা না থাকলে আমি নিলাম না সব টেকা। বেটারে বড় মন দেখাইলাম। খালি তেল মারো। মতইর বড় মন। ওবা, মতই ভাই, খালি তেল মারিও না, এমনেও তেল নষ্ট অয়, ঘি দিবায়, ঘি। তেল মারার উস্তাদ কে আমরা জানি ভালা করি, বুঝছো নি? তেল মারা অভ্যাস নাই মতইর, বুঝছো? বৌমা, চা লও গো মাই। এরে গো, তোমারে কতবার কইছি না নি, ইতা বৌমা টৌমা আমারে ডাকতায় না। আমি ম্যাডাম ডাকতাম পারতাম না গো মাই, ইসলাম উদ্দিন কই। ও আচ্ছা, আচ্ছা। তে তো তান লাখান তুমিও আমারে নাম ধরি ডাকিলিতায়। সমস্যা নাই বেটি, আমারই তো কুনু ফুড়ি উড়ি নাই। বাহ, বৌমা থাকি অখন ফুড়ি, খুব সুন্দর নানি? কেনে বেটি, ফুড়ি ডাকলে সমস্যা নি? চুপ! আফজল! এরে গো শয়তান বেটি, আমার জানু বেটিরে মারো কেনে? ওগো বৌমা, ই ব্যবহারটা মনে কয় ঠিক করলা না রে গো মাই। ও আচ্ছা, এর মানে নিজে উবাত থাকিয়া বউ আর ফুয়ারে দিয়া বেইজ্জত করলায়? ও কিতা কও বেটি বৌমা, আমি তো ইতা কুন্তা জানি না। আমি তো আর আইয়া দেখলাম তুমি তুমার মামির উপরে আত তুলরায়। আচ্ছা, আমি অখনো ঘরো গিয়া তান লগে মাতরাম। আজকে দিনর ভিতরে তাইন আমারে টিকেট করিয়া দিবা, আর বাংলাদেশো নায়। না গো মাই, তুমি যাইতায় কেনে বেটি, দরকার লাগে আমরা ই বাড়ি থাকি যাইমুগি। ঢং নাই ঢং। ধরো ডাক। আমি বিষয়টা বুঝলাম না। ও কটাই চাচা। হ্যাঁ? মনাই? ও বাবা, ও আব্বা। হ্যাঁ? আমি না নি মনাই ভাইর লগে যাইরাম গি। ওই যে, অমন। 4-5 খান দিন আমার ফুয়াগুরে তোর বাড়িত রাখস না কেনে? আমার ভাগনাগু মাত্র 4-5 দিন আছে। আমি যা দেখলাম কটাই চাচা, আমি সবউ বুঝিলিছি। আমার আর কওয়া লাগতো না। আফজল, যা গি রে ফুত তুই মনাইর লগে। আচ্ছা। চাচি গো, আফজলরে না অয় আমি নিলাম গি। তুমি তাইন দুইজনে কিতা করবায় গো? আমরার কথা চিন্তা করিস না, আমার ভাগনাগুরে ফ্লাইটো তুলিয়াউ আমরাও আইলাম। ছি কটাই চাচা, অত অপমানর পরে কিলান কবা অউ বাড়িত আবার থাকতায়? ও পুত, তোরে আমি এক সময় ভাঙ্গে সবতা কইমুনে। আমি তো বেটা আমার ভাগনার লাগি ইনো আইছি, কুনু স্বার্থর দায় নায়। আচ্ছা, ঠিক আছে কটাই চাচা। আরে ভাই আফজল, তুমি চিন্তা করিও না। কিতা রে? বড় আরামে দেখা যায় তুমি বইয়া গুনগুন কররায়। তুমার মনে মনে কিতা? কে? অনকে তুমার কিতা অইছে? আজকের ভিতরে তুমি টিকেটর ব্যবস্থা করো। আমার আর দেশো ভালা লাগের না। Strange. What the hell? তুমি যেবেলা কইবা, অত সময় টিকেট পাইলিমু। ইতা কিতা কও? আমি কিচ্ছু বুঝতাম চাই না। টেকা ডাবল লাগে, ট্রিপল লাগে, তুমি লাগাইবায়। টিকেট আমার দরকার। ইতা ছোট লোক অকলর লগে আমি আর থাকতাম চাই না। আচ্ছা যাও, আইছলাম দুইটা দিনর লাগি, দেশো শান্তি করাবার লাগি। As you wish, দেখা যাউক কিতা করা যায়। আমি কিচ্ছু বুঝতাম চাই না। তুমি টিকেটর ব্যবস্থা করো, আর নাইলে তুমি তো ছোট লোক অকলরে বার করি দেও। ভাত খাইছলে নি? খাইতে গিলা, লন্ডন থাকে আর তিনটা কুত্তা বাচ্চা ইনো আইনা ফালাইলো কে গিয়ে। বাড়ির মাঝে কুত্তা বাচ্চা আইনা রাখলো। পাইলাই কুনুগুরে। পাইলে তিনটা কুত্তা বাচ্চার জ্বালায় জান শেষ আমার। কেনে রে বাবা, অকল কুত্তা মানুষ ফালা যায় না, তারা কুত্তা ফালা। আইনা ফালাইলা মনাইর বাড়ি। মাইনষে কিতা ঘর বাড়ি ছাড়িয়া যাইতা গি তুমরার জ্বালা যন্ত্রণায়। এ পপি, পপি। জি। ও আয় যাই। কিতা বিষয়? অত জলদি আইলে দেখি। এ রে বুলে, আফজলরে লইয়া আইছি। এ আমরার বাড়িত কয়দিন থাকবো। ই কিতা মাতো? ই আধা পাগলি করি রাখবায় কিলা? তার মা বাপও তারে লইয়া যন্ত্রণাত থাকইন। ও দেখছস নি মনাই, নাছে নাই তোর বউয়ে কিলা মাতের। তাইর মুখা চাইয়া তো খালি বউ, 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 বউ লাগে। আফজল, পারে না রে ভাই, ইতা পারে না। তুমার ভাইর বউ না নি, হি? তুমি মাতিও না, তুমার ভাবিরে একটু কন্ট্রোল করিলাও, এগুর মিজাজ এগু তেলতেলা, বুঝছো? আচ্ছা। কানাকানি করো কিতা? সুজা কথা, ও পাগল করে বিদায় করো। আহা, না বুঝা চিল্লাও কেনে। সারাটা জীবনও খালি মনাইরে তুমি ভুল বুঝলা, একটা দিন বিশ্বাস করলা না। একজন মানুষ বিপদো পড়ছে, আমি কেনে আনছি সবটা তুমারে খুলাসা করিয়া কইমু নে, বুঝছো নি? এমনে খালি চিল্লাইও না। হুন রে ভাই মনাই নাছে নাই, আমি তোর বাড়িত থাকতাম নায়। তোর বউ ওগু যে জল্লাদ, হেষে আমার গুছা উঠবো না নি, কামড় মারি গুছ খাইলিবো। জানোস তো আমার খাইছলত। ইনো আর খাইছলত দেখাইও না, মাতিও না, চুপ। হুনলায় নি তুমার সামনে ও কিতা মাতলো? ও পাগল করে তুমি আরো রাখতায় নি বাড়িত? আল্লাহ মাবুদ রে, হুনো, বেশি মাতিও না রে গো, না বুঝিয়া ট্রেন কেনে চালাও তুমি? আমি তুমারে সবটা ঘটনা খুলিয়া কওয়ার পরে তুমি নিজেও তারে হুয়াক করি করি ভাত খাওয়াইবায়, তুমি নিজে তারে মায়া করবায়, বুঝছো? অখন তো কওয়া যার না। আমার অত ফুয়াগর দরকার নাই রে ভাই, তোর বউ ওগু যে জল্লাদ, আমি যাইরাম গিয়া। এই, কই যাইতে? অইছে, অইছে, আটকাও কেনে, ওগুরে যাইতে দেও। দেখরায় নি, আনাইর ফুড়ি যেমনে মারমু ছাত্তি দি বাড়ি, তোরে বারবার আমি উঠিয়া কইরাম, ইগু ইকানো থাকবো, ইগু ইকানো থাকবো, তোর কুন জাগাত কলজাত পার পড়ে গো? ইগুরে আমি আনছি, আমি রুজি করিয়া তো তোরে খাওয়াই, না তোর বাপর বাড়ি তনে আনিয়া খাওয়াই? আমার টেকা আমি কারে খাওয়াইমু না খাওয়াইমু, তুই কেনে অততা মাতস গো? কেনে মাতস? অখন তো আত তুলছি না, যেদিন মারমু আমি পাঁচ আঙ্গুল দি চড় নানি, দুনিয়ায় দেখবায় উল্টা পাল্টা ঘুরের, বুঝছো? যেখান আমি কইছি বকা। ই কুন ব্যবহার করলায় তুমি এক পাগলর লাগি? এরে হুনো, আমি ঠান্ডা মাথায় তুমারে কইয়ার। আমি তারে কেনে লইয়া আইছি, আমি তো তুমারে বারবার কইরাম উঠিয়া, তুমারে আমি নিরাই সিরাই বুঝাইমু নে, সব কথা সব জাগাত মাতা যায় না, সবর সামনে কওয়া যায় না। তুমি তো জানো আমি মনাই কিলান, তুমার জামাই কিলান, হি? আমার বাড়িত একটা মেকুর হামাইতো পারে না, তুমি জানো না? তুমি অখন চিল্লাইও না, তারে রাখো, হে 4-5 দিন আমরার বাড়িত থাকবো। আচ্ছা, তে আর ঘরো আও। যাও, ঘরো যাও। কিতা অইছে ভাই? ডরাস কেনে? আমার নাই, আমি যাইরাম গি, তোর বউ আমারে মারবো রে ভাই। আয় রে বাবা, হুন, আমি হুন। আমার বউয়ে খালি আমার বায় রাগ, বুঝছো? তোরে মারতো না, দেবে তোরে যে মায়া করবো। তুই জানোস না নি একটা কথা, যারার রাগ বেশি, এরার মন বালা বে, এরার মনর ভিতরে, দিলর ভিতরে কিচ্ছু থাকে না। আমার বউ অলান, বুঝছস নি? ধরিলা রাগর সময় ধরিলা তোরে যখন গাইল দিলে, 2 মিনিট বাদে মাতাইলিবো। যারার রাগ অভিমান নাই, এরা অইলো, এরার মতো শয়তানি দুনিয়াত নাই। আট। আচ্ছা। আট। ভাত খাইলিবে, বুঝছস নি? আত মুখ ধুইতে নি না গোসল করতে? মামা, মামা কই বা? কিতা বেটা? ও ভাই, আব্বাস। কিতা রে বাবা? বউ বাবা। ও, ওইটা, বস। কিতা রে, কিতা বলছে? ও মামা, মামিরে লইয়া যাও রে বা। ই কিতা কও বেটা? আমরা কুনু দুষ করলাম নি? দুষগুনর মাত কেউ মাতলো নি? যাইতায় গি মানে just get out. ও বেটা, তুমরা তো আরো 5-6 দিন থাকবায় না? আমরা কয়দিন থাকমু না থাকমু, ইটা আপনার ভাবার দরকার আছে নি? আহা, আমরা মাতলাম তো। আর মাতা লাগতো নায় বেটা, আমরা যাইমুগি। তবে এখান কথা কইতাম আছলাম। কও মামা, কুনু প্রবলেম আছে নি? না বেটা, কইতাম চাইরাম, তুমার বেটিরে লইয়া যদি একটা বার গিয়া মামার বাড়িখান দেখতায়। হোয়াট? তুমরার বাড়ি? Just disgusting. O, stop it, please. ওকে মামা, আমি কালকে লইয়া আইমু নে তুমরারে। খুশি অইছি রে বাবা। আচ্ছা, তে কাম করো, ব্যাগ লও। বেটা, তে আমরা যাইগি। ও মামা, সরি আছি রে মামা। না বেটা, ঠিক আছে। আচ্ছা, ব্যাগ লও, ব্যাগ লও। এরে, তুমি কিতা কইলায়? আমি তারার বাড়িত যাইতাম? আমি ভুলেও তারার বাড়িত পাও রাখতাম নায়। আহা, মুরব্বি মানষে আশা করছইন, গেলে কি কিতা অইবো? আমি যাইতাম নায়, তুমি আমার স্বভাব ভালা করিছো না, আমি সহ্য করতাম পাররাম না তারারে। ওরে আমার মনাইচান পাখি রে, আমার মনাইচান পাখি, আমি মতইয়ে ডাকি, তুই ঘরো আছস নাকি? ও মনাই, মনাইচান রে, ওরে মনাইচান। আখে ঘুরে, ইয়া আল্লাহ রে, সোনায় মতই, তুই ইনো কিতার লাগি আইছস? এই হাফ লেডিস, তুই ইনো কিতারে? কামড়র কথা মনো আছে নি? চুপ! সব তুই। তুই ইনো কিতার লাগি আইছস? আমি ইনো থাকি বে। ও সোনার মাই গো, সোনার মাই গো, দেখরায় নি হাফ লেডিসে কিতা কয়? আইজ পর্যন্ত মনাইয়ে তার ঘরো আমারে হারাইলো না, ভিতরে থাকবার জাগা দিল না, আমি তার বন্ধু। আর তোরে হাফ লেডিসে জাগা দিলাইলো, ব্যাপার কিতা রে? আবার কইরে নি, কামড় মারি দিতাম নি, দেখতে নি? চুপ কর, খালি কামড়র কথা বারে বারে মনো করস কেনে? দুঃখ পাইছি। তোর ফেরত কর। এই, আচ্ছা, আচ্ছা। আচ্ছা, হুনো কটাই চাচা, এরে, আমি আফজলরে লইয়া আইরাম বা। আচ্ছা। এ বেটা ফেরত, কিতা লাগি আইছস, যা গি। আচ্ছা রে বা, কটাই চাচা, হুনো, অখন বউ লইয়া আইরাম না। ওতে রাখি দেও, রাখি দেও, ওকে। এরে, আমিও যাইগি। হ্যাঁ? যে বাটা মেলাউড়ির ফুড়ি গো, তুই যেছা খানো আন্তাজ উঠিয়া কস, আমার লগে যাইতে গি, তুই কই যাইতে? আমরা যাইতাম মাছ মারাত। তুমি যেনো লইয়া যাইবা, আমি অনো যাইমু। ওই, তুমি যেনো লইয়া যাইবা, আমি অনো যাইমু। আমি জাহান্নামে যাইতাম, অখন তুমি যাইতায় কিনা নি? বেবাট কুনার। এমন তুই কেনে আইছস বে? ও মনাইচান, আমারে তো বেটায় 1000 টেকা দিয়া বুঝ দিলাইছে। তুই কত মারলে রে মনাইচান? 1 টেকাও না রে ভাই মতই, এরে হুন, আমার ইতা টেকা লাগতো না। ইতা পয়সার থাকি মনাইর আত্মসম্মান বড়, বুঝছস? ঠিক কইছস রে ভাই মনাই, আমি না নি ইতা পয়সা দেখতাম পারি না। ও মাই গো মাই গো মাই, দেখরায় নি? মনাইর মুখো থাকি নীতি বাক্য। ধর বেটা, এরে হুন মতই, হুন রে বা। খানোখা মাতিস না, বুঝছস নি? তোর যদি দরকার না অয়, তাইলে আনামাতে যাগি। আনামাতে যাগি, আমার দরকার আছে এবং আমার মিজাজটা এখন খুব নষ্ট। আচ্ছা রে মনাইচান, ই কথা কইয়া তো মতইর মনো দিলাইলে কষ্ট। যাইগি? ও কষ্ট লইয়া যাগি, কষ্ট লইয়া যাগি। এরে হুনো, যাওগি ঘরো, কুনুগু আইলে দরজা উরজা খুলিও না, আমি আইরাম। এরে, আমি আইও না লগে? দুয়াই আল্লার দুয়াই, নসিবিরে বুঝাইতাম কিলান বে। এ বেবুতার ফুড়ি, নাগা মরিচ না কাঁচা মরিচ, যা ঘরো যা, ঘরো যা। আমি একটা কামড় দিলাই। না, না, তুমি কামড় দিও না, বাদে ফাইতা নায়, আমরার গুরি বেলফু, বাদে দিত নায়, বুঝো না নি? আমার বউ তুমি কামড়াইতা কেনে, আও। কই যাইতাম? আতি। কার বাড়িত লইয়া আইলায়? তারা কিতা বারা থাকইন নি? Hold on, hold on, wait and see. আমি আসলে বুঝরাম না, তুমি আমারে কই লইয়া আইছো? কইলায় মামার বাড়ি আইতায়, ইটা তো তুমার মামার বাড়ি লাগের না। মামার বাড়ি লাগের না? Okay, don't worry, wait and see. মামা কই বা? মামা ঘরো আছো নি? কে? ও, আইছো নি রে বাবা? ভালা নি বাবা? ওই বালা। আইছো নি গো মাই? ইসলাম, ই আমি কিতা দেখরাম? ইটা তান বাড়ি নি না বারাটি থাকইন, কও না? না বেটি, এরে, ইখান মামার গরিবি ঘর। আও, আও, ঘরো। ওকে মামা, আইও। Come on, come inside, come on. এ আব্দুল, নাচানাচি বন্ধ কর। লন্ডনি পার্টি আইছে। আক্কা দেখবায় আমি কিতা করি দিতাম। তুই আগে চিল্লাইস না। আও, আও। বও গো মাই, বও, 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 বও। বও যাও। হুনো। খাড়াও বাপ্পা। এরে গো ইসলামউদ্দিনর বউ। কার পেটর উপরে দি যেন জুতা লইয়া আইলা? মাতিস না রে ভাই, মনো অভ্যাস নাই। এই, তুমি কিতা আমারে ইনো অপমান করার লাগি আনছো নি? না বেটি, আর গো ভাই কিতা থাকি কিতা কইছে, মনে খারাপ করিও না রে ভাই। কটাইচ্ছা, খানা রেডি করি লাইবা। লাগতো না বেটা, আমি সবতা রেডি করি রাখিলাইছি। আমার বাগনার বউ আইতা তুই রেডি করতে নি। এরে, আমার তো কুনু বিশ্বাস অর না। আমরা কিতা সত্যি মামার বাড়িত আইছি নি? তুমি জানো না, আমার মামার ঘরো ভাই তিনজন বিদেশি আছে, লন্ডন থাকে। হুনো গো লন্ডনি ভাবি, আমরার কটাইচ্ছার কি পরিমাণ জাগা সম্পত্তি আছে, তুমি কইতো তাইলে দলিল লাগবো, বুঝছো? ওই ছেড়ে বা মনাই, ইতা মাতার দরকার নাই। মামা, হ্যাঁ? আপনার অত সম্পত্তি থাকতে কেনে তুমার বাড়িত গেলাম? হুনো গো মাই, এই ইসলামউদ্দিন অইলো আমার একমাত্র ভাগনা। ও তার বুঝ অওয়ার বাদ থাকি আমারে ছাড়া কুন্তা বুঝে না। খাইতে, বইতে, ঘুমাইতে, কান্দে কান্দে থাকতো সব সময়। যতবারও ফুয়া দেশো আইছইন, আমরা ছাড়া কুনুদিনও থাকছইন না গো মাই। ইবার তুমি লগে আওয়ায় বেটি, মানষে বাদ কইবো করি তুমাতানে না নাই, আমরা নিজে গেছি। শুধু আমার ভাগনার মায়ার খাতিরে। ওই যে আমার ফুয়া, আমার ফুয়া করিও নিছলাম না, খালি তুমারে ডিস্টার্ব করবো করি। কিন্তু তুমি গো বইন, ফুয়ার ফুয়া ফুয়া উতারে মারছো। হুনো একটা জিনিস, কটাই মিয়ার ফুয়া সোনার টুকরা ফুয়া। ওই যে আমার আড়ুয়া ফুয়াগু, কুনুদিন আমি ফুলর টুকা মারছি না। আচ্ছা, আমার ফুয়ারে মারি দিছো, যাও, ইটা আমি মনো কিচ্ছু নিছি না। কিন্তু রে গো মাই, তুমি তো একটা শিক্ষিত ফুড়ি, কুন বিবেকে আমার আফজলর মার গাত আত দিলায় রে গো? মামা, ই কিতা কইলায়? তুলো না? ইয়ে মানে? ইসলামউদ্দিন, ও তুই কিতা করলি? চট করি সর, সরি সর। মাফ চাও বসে। মাই গো, ধন সম্পদ, ইতা লইয়া অহংকার করা ভালা নায় বেটি। তুমি মনো করছো, মনো কয় তুমার জামাইর একমাত্র পয়সা দেখিয়া গেছি। না বেটি, না, একমাত্র মায়ার খাতিরে গেছি। মামা, আমার বউত বড় ভুল অই গেছে, আমারে মাফ করি দিলাউক্কা। তুলো না, মামির গেছে আর ভাইর গেছে তুমি অ্যাপোলজি করো, সরি করো, সরি করো। মাই গো, আমি তো তুমার ফুড়ির লাখান, আমারে মাফ করি দিলাও গো মাই। আফজল ভাই। আমার গেছে মাফ চাওয়া লাগতো নায় গো ভাবি, আমি কেউর উপরে নানি গুসা করি না। মাই গো, আসলে তুমারে আমার বাড়িত অপমান করার লাগি আনছি না, আনিয়া খালি অখানতা বুঝাইলাম। এ দুনিয়াত যত মানুষও আছে বেটি, বর্তমান সমাজো ধন সম্পদ কম বেশ সবরউ আছে। অইলে যে জিনিসটা সবর গেছে দরকার, ইটা সবর গেছে নাই, যেটার নাম অইলো মনঃসত্ব। আপনারা কিতা কইন?